배우도록 하겠습니다. เราจะอธิษฐานต่อพระเจ้าและเรียนพระวจนะของพระเจ้ากันค่ะ 우주 만물을 창조하신 살아계신 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงสร้างจักรวาลทั้งปวง 죄악 가운데 살아가던 더러운 저희들을 예수님 십자가의 보혈의 피로 구원하여 주시고 자녀 삼아 주신 크신 사랑을 인하여 감사드립니다. ขอบคุณพระเจ้าที่ทรงล้างบาปให้เราด้วยพระโลหิตของพระเยซูและทรงรับเราเป็นบุตรของพระองค์ 저희를 구원하여 주신 그 사랑도 너무나 크고 감사한데 저희를 주님의 몸된 교회 가운데 두시고 시마다 때마다 은혜의 말씀과 믿음의 교제로 저희와 함께하여 주심에 감사드립니다. ความรอดนั้นเป็นความรอดที่ยิ่งใหญ่แล้วแต่พระองค์ยังทรงนำให้เรามาอยู่ในคริสตจักรและทรงมอบพระคุณให้เราผ่านการสามัคคีธรรมแห่งความเชื่อและพระวจนะแห่งพระสัญญา 오늘 예수님의 피로 구원받은 우리 형제 자매님들 주님의 말씀 앞에 한자리에 모였습니다. วันนี้พี่น้องทั้งหลายที่ได้รับความรอดโดยพระโลหิตของพระเยซูได้มารวมตัวกันต่อหน้าพระวจนะของพระองค์ 필요한 말씀으로 저희를 교훈하여 주시고 깨우쳐 주시옵소서. ขอพระองค์ทรงมอบพระวจนะที่จำเป็นให้แก่พวกเราแต่ละคนด้วยเถิด 이 시간 온전히 하나님께 맡겨 드리오며 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. ในช่วงเวลานี้เราขอฝากไว้กับพระเจ้าและเราอธิษฐานในนามของพระเยซูคริสต์ผู้ทรงรักเราอาเมน 아멘. 함께 성경 찾겠습니다. เราจะเปิดหาพระคัมภีร์ด้วยกันนะคะ 출애굽기 25장 8절입니다. อพยพบทที่25ข้อที่8ค่ะ 출애굽기 25장 8절 말씀입니다. อพยพบทที่25ข้อที่8ค่ะ 제가 읽어드리겠습니다. เราจะอ่านให้นะคะ 내가 그들 중에 거할 송소를 그들을 시켜 나를 위하여 짓게 짓되 เราให้พวกเขาสร้างสถานนมัสการสำหรับเรา เพื่อเราจะอยู่ท่ามกลางพวกเขา 우리는 출애굽기를 배우고 있습니다. เรากำลังศึกษาหนังสืออพยพกันอยู่ค่ะ 오늘은요 이 출애굽기의 이제 마지막 시간을 가지려고 합니다. วันนี้จะเป็นครั้งสุดท้ายที่เราจะศึกษาเกี่ยวกับพระธรรมอพยพแล้วค่ะ 우리는 지난 시간까지 출애굽기를 통해서 출애굽에서 이 애굽에서 바로의 비참한 노예로 또 고통 가운데 살아가던 이스라엘 백성들이 출애굽하여 홍해를 건너 광야를 지나 시내산에 도착하기까지의 여정을 살펴보았습니다. จนถึงครั้งที่แล้วนะคะเราได้ศึกษาหนังสืออพยพเกี่ยวกับการเดินทางของชนชาติอิสราเอลที่ใช้ชีวิตอย่างทุกข์ทรมานในฐานะทาสของฟาโรห์ในอียิปต์จนพวกเขาได้ออกจากอียิปต์ข้ามทะเลแดงผ่านถิ่นทุรกันดารและมาถึงภูเขาซีนายค่ะ 이 시내산은 이 중요한 장소 중에 하나이죠. ภูเขาซีนายนะคะเป็นสถานที่ที่สำคัญสถานที่หนึ่งค่ะ 시내산에서 이스라엘 백성들은 이스라엘은 하나님의 백성이 되고 하나님은 그들의 하나님이 되기로 이 하나님과 이스라엘 사이에 언약을 맺고 또 이스라엘 백성들은 그곳에서 하나님이 주신 율법을 받았습니다. ภูเขาซีนายนะคะเป็นสถานที่ที่ชนชาติอิสราเอลได้ทำพันธสัญญากับพระเจ้าโดยที่ชนชาติอิสราเอลจะเป็นประชากรของพระเจ้าและพระเจ้าจะเป็นพระเจ้าของพวกเขาและพระเจ้าได้ประทานพระบัญญัติ10ประการให้แก่พวกเขาที่ภูเขาซีนายด้วยค่ะ 그런데 얼마 되지 않아서요. 이 이스라엘 백성들은 하나님과의 언약을 어기고 이 금송아지 우상을 섬기는 큰 타락에 빠져버렸습니다. แต่หลังจากนั้นไม่นานนะคะชาวอิสราเอลก็ตกอยู่ในความเสื่อมทรามครั้งใหญ่โดยการละเมิดพันธสัญญาที่ทำไว้กับพระเจ้าโดยที่ไปนมัสการรูปเคารพโคทองคำค่ะ 여러분 우리 이 10계명 기억나시나요? ทุกคนยังจำพระบัญญัติ10ประการได้ไหมคะ 이 10계명의 가장 중요한 두 계명 바로 다른 신을 섬기지 말라 우상 숭배하지 말라 이 크고 첫째 되는 계명을 어긴 것입니다. พระบัญญัติข้อสำคัญอันดับแรกในธรรมบัญญัติก็คือข้อที่1ข้อที่2ก็คือห้ามปฏิบัติพระอื่นห้ามบูชารูปเคารพค่ะ 여러분 율법의 첫째 되는 계명 무엇입니까? ทุกคนคะพระบัญญัติข้อที่1คืออะไรคะ 바로 주 너희의 하나님을 사랑하라 이것이 크고 첫째 되는 계명이요. 이 가장 큰 계명은 사람으로서 가장 큰 계명은 바로 하나님을 사랑하는 것 그것이 가장 큰 계명인데 그것을 어긴 거예요. จงรักองค์พระผู้เป็นเจ้าของท่านพระบัญญัติข้อสำคัญอันดับแรกพวกชาวอิสราเอลนะคะเขาละเมิดพระบัญญัติข้อนี้ค่ะ
이 하나님은 이스라엘의 하나님이 되고 그리고 이스라엘은 하나님이 백성이 되겠다고 이 약속한 지 채 40일도 되지 않았을 때 이런 큰 타락이 일어난 것입니다. คือพวกเขาสัญญากับพระเจ้าไว้ว่าเขาจะเป็นประชากรของพระเจ้าและพระเจ้าก็จะเป็นประชากรของเขาเวลาภายในไม่ถึง40วันนะคะเขาก็ตกอยู่ในความเสื่อมทรามค่ะ 하나님이 가장 싫어하신다고 말한 우상숭배 그 우상숭배의 이 죄에 빠져버리게 된 것입니다. พวกเขานะคะตกอยู่ในความเสื่อมทรามก็คือการไปปฏิบัติรูปเคารพซึ่งเป็นสิ่งที่พระเจ้าทรงเกลียดชังมากที่สุดค่ะ 여러분 이 하나님과 이스라엘 이 관계는요 그냥 이 하나님이 다스리시는 그런 하나님이 백성이 된다 이 정도의 의미가 아닙니다. 하나님과 이스라엘이 언약 맺었던 그 언약은요 이 신랑과 신부가 사랑하는 그 사랑의 언약이기도 했던 것입니다. ความสัมพันธ์ระหว่างชนชาติอิสราเอลกับพระเจ้านะคะไม่ใช่แค่ความสัมพันธ์ระหว่างผู้ปกครองกับประชาชนที่ถูกปกครองเท่านั้นแต่ยังเป็นความสัมพันธ์ที่รักซึ่งกันและกันด้วยค่ะ 이런 관계가요 이 이사야서 54장 5절에 잘 나타나 있습니다. ความสัมพันธ์เช่นนี้นะคะปรากฏอย่างชัดเจนอยู่ในหนังสืออิสยาห์ค่ะ 이는 너를 지으신 자는 내 남편이시라. 그 이름은 만군의 여호와시며 내 구속자는 이스라엘의 거룩한 자시라. 온 세상의 하나님이라 칭함을 받으실 것이며 เพราะพระผู้สร้างเจ้าเป็นสามีเจ้าพระนามของพระองค์คือพระยาเวห์จอมทัพและองค์บริสุทธิ์ของอิสราเอลเป็นผู้ไถ่ของเจ้าเขาเรียกพระองค์ว่าพระเจ้าของสากลโลก 여러분 부부는 이 하나님과 사람의 관계를 잘 나타내 줍니다. คู่สามีภรรยานะคะแสดงให้เห็นถึงความสัมพันธ์ระหว่างพระเจ้ากับมนุษย์ได้เป็นอย่างดีค่ะ 이 성경에 남편은 그 아내를 이 자신의 목숨을 다해 사랑하라 하셨습니다. ในพระคัมภีร์นะคะมีกล่าวไว้ว่าสามีนะคะต้องรักภรรยาด้วยชีวิตของเขาเองค่ะ 그리고 아내는 남편을 사랑하며 이 남편으로의 다스림을 받습니다. และภรรยานะคะก็ต้องรักสามีและถูกปกครองจากสามีค่ะ 이 남편과 아내는 바로 사랑의 관계입니다. สามีและภรรยานะคะเป็นความสัมพันธ์ของความรักค่ะ 창세기 3장 16절입니다. ปฐมกาลบทที่3ข้อที่16ค่ะ 하나님께서 하와에게 말씀하십니다. 너는 남편을 사모하고 남편은 너를 다스릴 것이니라 하시고 เป็นพระเจ้าที่พระเจ้าตรัสแก่เอวานะคะว่า ถึงกระนั้นเจ้าจะยังปรารถนาในสามีของเจ้า และเขาจะปกครองตัวเจ้า 바로 하나님과 사람의 관계는요. 이 하나님은 자신의 목숨을 다해서 자신의 모든 것을 다해서 사람을 사랑하시고 이 사람은 하나님의 다스리심을 받으며 그리고 하나님을 순종합니다. 하나님을 사랑하고 하나님께 순종하는 관계입니다. ความสัมพันธ์ระหว่างพระเจ้ากับมนุษย์คือ พระเจ้าทรงรักมนุษย์ด้วยชีวิตของพระองค์ และมนุษย์ยอมรับในการปกครองจากพระเจ้า และเชื่อฟังพระองค์ด้วยความรักที่มีต่อกันค่ะ 하나님이 세상을 창조하실 때 이 바로 사람을 위해서 창조하셨죠. ตอนที่พระเจ้าสร้างโลกขึ้นมาค่ะ พระเจ้าทรงสร้างเพื่อมนุษย์ใช่ไหมคะ 그리고 사람은 왜 만드셨습니까? แล้วพระองค์ทรงสร้างมนุษย์ขึ้นมาทำไมคะ 바로 하나님의 사랑의 짝, 하나님의 사랑의 대상으로 사람을 창조하셨어요. พระองค์ทรงสร้างมนุษย์มาเพื่อให้เป็นคู่รักต่อพระเจ้าค่ะ 그러니까요, 이 하나님과 사람의 관계는요, 마치 남편과 아내의 관계처럼 이 사랑의 관계인 것입니다. ดังนั้นความสัมพันธ์ระหว่างพระเจ้ากับมนุษย์คือความสัมพันธ์แห่งความรักเหมือนกับคู่สามีภรรยาค่ะ 그러니까요, 이 사람들이 이스라엘 백성들이 우상을 섬겼다. 이 이스라엘 백성들이 우상을 섬긴 그것은 그들의 마음이 남편 되시는 하나님을 떠나서 우상에게로 향한 것이기 때문에 하나님은 음행을 행했다. 음란하다라고 말씀하시는 것입니다. การที่ชนชาติอิสราเอลบูชารูปเคารพนั้นคือการที่ใจของพวกเขาหันเหจากพระเจ้า ผู้เป็นสามีไปหารูปเคารพ ดังนั้นพระเจ้าจึงถือว่าการผิดประเวณีเป็นการผิดประเวณี พระเจ้าทรงกล่าวว่าเป็นการล่วงประเวณีนั่นเองค่ะ 이 사랑을 약속한 부부가
그 사랑을, 그 약속을 잊어버리고 다른 사람을 만난다면, 다른 이성을 만나게 된다면 그것은 배우자에게 너무나 큰 배신이며 너무나 큰 충격이 될 것입니다. หากคู่สามีภรรยาที่สัญญาว่าจะรักกันลืมสัญญานั้น และเริ่มไปคบหากับคนอื่น มันเป็นเรื่องที่น่าสะเทือนใจและเจ็บปวดอย่างมากสำหรับคู่ชีวิตค่ะ 그래서요, 이 우상 숭배는 하나님을 가장 아프시게 하는 일인 것입니다. ดังนั้นการบูชารูปเคารพเป็นสิ่งที่ทำให้พระเจ้าทรงเจ็บปวดที่สุดค่ะ 이 우상 숭배는요, 이 하나님 앞에 너무나 가증한 일인 것입니다. และการบูชารูปเคารพนะคะเป็นสิ่งที่น่ารังเกียจอย่างยิ่งต่อพระพักตร์พระเจ้าค่ะ 그래서요, 하나님은 우상 숭배하는 것을 음란하다, 이 가증하게 여기시고 음란하게 여기신다는 것을 기억하고 우리는요, 이 우상 숭배를 하지 말아야겠습니다. เราควรจำไว้ว่าพระเจ้าทรงถือว่าการบูชารูปเคารพเป็นสิ่งที่น่ารังเกียจและเป็นการล่วงประเวณีดังนั้นเราจึงห้ามบูชารูปเคารพค่ะ 이 이스라엘 백성들이 모여 있는 이 시내산에서요, 또 한 가지 중요한 사건이 있었는데요. ที่ภูเขาซีนายนะคะซึ่งเป็นที่ชนชาติอิสราเอลรวมตัวกันนั้น ยังมีเหตุการณ์สำคัญอีกหนึ่งเหตุการณ์เกิดขึ้นค่ะ 하나님께서 성막을 주셨다는 것입니다. คือพระเจ้าทรงประทานพระพราให้แก่พวกเขาค่ะ 여러분, 이 성막은 무엇입니까? ทุกคนคะพระพราคืออะไรคะ 뭐예요? คืออะไรคะ 이 소잡고 이 양잡고 하나님께 제사 드리는 곳이었죠. เป็นสถานที่ที่มีการฆ่าวัวและแกะเพื่อเป็นการถวายเครื่องบูชาแด่พระเจ้าค่ะ 이 왜 제사를 드렸습니까? ทำไมถึงต้องมีการถวายเครื่องบูชาค่ะ 이 양 잡는 모습을 보면은요, 이 6월절이 생각나게 합니다. การฆ่าลูกแกะนะคะทำให้นึกถึงเทศกาลปัสกาขึ้นมาค่ะ 이 양이 죽음으로 장자가 받아야 했던 그 재앙이 넘어갔습니다. แกะต้องตายนะคะเพื่อให้การพิพากษาที่บุตรหัวปีควรได้รับนั้นผ่านเว้นไปค่ะ 옛 에덴 동산에서 아담과 하와가 이 죄를 지어서 그 수치를 가릴 수 없을 때 하나님께서 짐승을 잡아서 가죽옷을 입혀 주셨습니다. ตอนที่อาดัมกับเอวาทำบาปนะคะเขาไม่มีอะไรจะสวมใส่ใช่ไหมคะพระเจ้าก็ทรงทำเสื้อหนังสัตว์มอบให้กับอาดัมและเอวาสวมใส่ในสวนเอเดนค่ะ 바로 이 가죽옷으로 아담과 하와의 부끄러움을 이 가리워 주셨어요. พวกเขาพระเจ้านะคะทรงมอบเสื้อหนังสัตว์ให้กับอาดัมและเอวาสวมใส่เพื่อไม่ให้เกิดความอับอายค่ะ 또 아벨이 하나님께 제사를 드려 하나님께서 연락하신 이 아벨의 제사를 그리고 양의 첫 새끼를 생각나게 합니다. นอกจากนี้ยังนึกถึงแกะหัวปีที่อาเบลนำมาถวายแด่พระเจ้า และพระเจ้าทรงรับของถวายด้วยความพอพระทัยค่ะ 바로 이 성막은요, 바로 이 사람의 죄를 용서해 주는 곳입니다. พระพานะคะเป็นสถานที่ให้อภัยบาปค่ะ 또 이 성막은 이 비슷한 의미인데요. 이 성막은 또한 하나님을 만나는 곳이었습니다. และพระพานะคะเป็นสถานที่ที่เราพบพระเจ้าค่ะ 이 성막의 다른 또 하나의 이름은 회막, 만난다, 회막. 이 미팅하는, 만나는 곳이다 이런 뜻이 있어요. คือเต็นท์พับพานะคะมีอีกความหมายหนึ่งว่าเป็นเต็นท์นัดพบค่ะ 누구를 만나요? พบกับใครคะ 하나님을 만나는 곳입니다. พบสถานที่พบกับพระเจ้าค่ะ 이 바로 우리는 지난 시간 이 율법을 통해서 하나님이 얼마나 거룩하시고 하나님이 얼마나 공의로우신 분임을 우리는 알았습니다. เมื่อชั่วโมงที่แล้วนะคะเราได้เรียนรู้แล้วนะคะว่าพระเจ้าเป็นผู้ที่มีความบริสุทธิ์และชอบธรรมมากแค่ไหนผ่านธรรมบัญญัติที่พระองค์ทรงประทานให้ค่ะ 그리고 우상 숭배 사건을 통해서요, 인간이 얼마나 연약한지, 인간이 얼마나 더러운지 그 죄성을 우리는 알게 되었습니다. และพระเจ้านะคะทรงให้เราเห็นถึงความสกปรกความอ่อนแอและธรรมชาติบาปในมนุษย์ผ่านเหตุการณ์การบูชารูปเคารพค่ะ 그리고 이 성막을 통해서요, 우리는 하나님의 사랑을 다시 한번 깨닫게 되는 것입니다. และผ่านทางพับพานะคะพระเจ้าทรงให้เราเห็นถึงความรักของพระองค์ค่ะ 여러분, 여기 보니까요, 이 시내산에서 있었던 일이 총 20장부터 40장까지 이 출애굽기의 절반 이상이
이 시내산에 있었던 일들이 기록되어 있습니다. ถ้าดูตรงนี้นะคะ ชาวอิสราเอลที่ทำพันธสัญญากับพระเจ้าบนภูเขาซีนายนะคะ ถูกบันทึกไว้ตั้งแต่บทที่ 20 ถึงบทที่ 40 ค่ะ 이 출애굽기는 총 40장으로 이루어져 있는데 이 출애굽하는 내용은 19장, 19개 장으로 되어 있고 시내산에서 있었던 일들은 20장부터 40장까지 21개 장으로 되어 있습니다. เนื้อหาที่ชาวอิสราเอลอพยพจากอียิปต์นะคะ มีตั้งแต่บทที่ 1 ถึง 19 ค่ะ แต่ที่ชาวอิสราเอลอยู่บนภูเขาซีนายนะคะ มีตั้งแต่บทที่ 20 ถึงบทที่ 40 ค่ะ 그런데요, 여기 20장부터 24장까지 5개 장에 걸쳐서 이 율법, 하나님이 주신 율법에 관한 내용들이 기록이 되어 있습니다. และบทที่ 20 ถึงบทที่ 24 นะคะ เป็นการบันทึกเกี่ยวกับพระบัญญัติที่พระเจ้าประทานให้ค่ะ 그리고 32장, 우상 숭배를 했던 32장을 제외한 25장부터 40장까지 15개 장에 걸쳐서 성막, 이 죄를 용서함 받는 성막에 대해서 기록되어 있습니다. และพับพาที่แสดงถึงความรักของพระเจ้านะคะ ถูกบันทึกไว้ต่อเนื่อง ตั้งแต่บท 25 ถึงบทที่ 40 เป็น 15 บทค่ะ ยกเว้นบทที่ 32 ที่บันทึกเกี่ยวกับการบูชารูปเคารพค่ะ 여러분, 이 율법은 하나님의 공의를 우리에게 알게 하시죠? คือธรรมบัญญัติของพระเจ้าอะค่ะ แสดงให้เห็นถึงความยุติธรรมของพระเจ้าใช่ไหมคะ 성막은 죄인인 우리가 어떻게 하나님 앞에 나아갈 수 있는지 바로 하나님의 사랑을 우리에게 알게 합니다. คือส่วนพับพานะคะ เป็นการแสดงให้เห็นวิธีว่าเราจะเข้าหาพระเจ้าได้อย่างไร เป็นการแสดงถึงความรักของพระเจ้าค่ะ 바로 이 율법과 성막을 통해서 하나님의 공의와 하나님의 사랑을 우리는 보게 됩니다. เราจะเห็นได้ว่าธรรมบัญญัตินะคะ แสดงให้เห็นถึงความยุติธรรม ส่วนพับพานะคะ แสดงให้เห็นถึงความรักของพระเจ้าค่ะ 이 하나님의 사랑에 나타난 성막이 하나님의 공의가 나타난 율법보다 이 장수가 3배나 많죠. 하나님의 사랑이 3배나 더 많이 나타나 있다는 것을 우리는 또한 발견할 수 있는 거예요. พระพาที่แสดงถึงความรักของพระเจ้าถูกบันทึกไว้ต่อเนื่องถึง 15 บท ซึ่งเป็น3เท่าของ5บทของธรรมบัญญัติใช่ไหมคะทำให้คิดได้ว่าความรักของพระเจ้านั้นยิ่งใหญ่และน่าอัศจรรย์ใจแค่ไหนคะ 자, 우리 성막에 대해서 조금 더 배워보겠습니다. เราจะมาเรียนเกี่ยวกับพระพานะคะ 같이 읽겠습니다. อ่านพร้อมกันค่ะ แล้วให้พวกเขาสร้างสถานนมัสการสำหรับเราเพื่อเราจะอยู่ท่ามกลางพวกเขา 내가 그들 중에 거할 성소라고 말씀하셨습니다. พระเจ้าตรัสว่าสร้างสถานนมัสการเพื่อเราจะอยู่ท่ามกลางพวกเขา 바로 이 성막은요, 하나님의 여호와께서 거하시는 곳입니다. และพระพานะคะเป็นสถานที่ประทับของพระเจ้าพระยาเวห์ค่ะ 여러분, 이 하나님의 거하시는 곳, 구약에서 하나님이 거하시는 곳은 성막 그리고 성전이었는데 신약 시대 하나님이 거하시는 곳은 어디입니까? โทษคะในพันธสัญญาเดิมอะค่ะสถานที่ที่พระเจ้าประทับอยู่คือพับพาใช่ไหมคะส่วนในพันธสัญญาใหม่สถานที่ที่พระเจ้าประทับอยู่คือที่ไหนคะ 바로 이 교회죠. คือคริสตจักรค่ะ 두세 사람이 내 이름으로 모인 곳에는 나도 그들 중에 있느니라. 바로 구원받은 그리스도인들 가운데 이 하나님이 함께 계십니다. เพราะว่ามี2-3 คนประชุมกันที่ไหนในนามของเราจะอยู่ท่ามกลางพวกเขาที่นั่นก็คือพระองค์นะคะจะทรงอยู่ท่ามกลางผู้คนที่ได้รับความรอดหรือคริสเตียนนั่นเองค่ะ 그래서 이 성소는 이 성막은 바로 교회의 그림자이자 또한 예수 그리스도의 그림자이기도 합니다. หรือพูดได้ว่าพับพานะคะเป็นเงาสะท้อนของคริสตจักรและเป็นเงาสะท้อนของพระเยซูคริสต์ค่ะ 자, 이 성막은 여호와 하나님께서 거하시는 곳인데요. 그 형태는 이렇게 크게 그 구조는 세 부분으로 나누어 볼 수가 있습니다. คือที่พับพานะคะสามารถแบ่งออกได้เป็น3ส่วนใหญ่ๆค่ะ 바로 바깥들 성소, 지성소 이렇게 세 부분으로 나누어 볼 수가 있습니다. แบ่งออกได้เป็น3ส่วนก็คือลานข้างนอกสถานนมัสการอภิสุทธิสถานค่ะ 자, 우리 한번 따라해 볼까요? เราลองมาพูดตามกันไหมคะ 바깥들 ลานข้างนอก 성소, สถานนมัสการ 지성소, อภิสุทธิสถาน
이렇게 겉에서 보기에는 이렇게 이 동물의 가죽 혹은 천으로 덮어놓은 그런 별로 이렇게 볼품없는 모습이죠. ถ้ามองข้างนอกใช่ไหมคะก็จะเห็นผ้าที่ถักด้วยหนังสัตว์คลุมเอาไว้ค่ะ 그런데 그 내부를 보면 이렇게 금으로 되어 있습니다. แต่ถ้ามองข้างในนะคะก็จะเป็นทองคำค่ะ 이 성막에서 사용하는 이 기구는 총 7가지 기구가 있습니다. เครื่องใช้ที่ใช้ในพับพานะคะมีทั้งหมด 7 อย่างค่ะ 이 성소는 교회를 나타내고 또 예수님을 나타낸다고 했죠. บอกไว้ว่าพับพาค่ะเป็นงานสะท้อนของคริสตจักรกับพระเยซูคริสต์ใช่ไหมคะ 이 예수님은 겉에서 보기에는 볼품 없지만 예수님은 너무너무 귀하신 분이잖아요. 이 성막도 겉에서 보기에는 볼품 없지만 멋있지 않지만요. 그 안에는 황금으로 가득 차 있는 겁니다. คือถ้า 빛나죠. ถ้ามองข้างนอกอะค่ะจะดูเหมือนไม่มีอะไรใช่ไหมคะแต่ถ้ามองข้างในอะค่ะเป็นทองคำใช่ไหมคะเป็นสิ่งที่มีคุณค่ามากค่ะ 이 바깥들에는요. 이 2가지 기구가 있었습니다. ที่ข้างนอกนะคะมีเครื่องใช้อยู่ 2 อย่างค่ะ 바로 이 번제단과 물두멍입니다. ก็คือแท่นเผาเครื่องบูชากับอ่างล้างมือค่ะ 그리고 이 성소 그 성소에는요. 이 떡상 그리고 금초대 그리고 분향단 이렇게 3개의 기구가 있었습니다. ส่วนในสถานนมัสการนะคะมีโต๊ะขนมปังมีคันประทีปมีแท่นเผาเครื่องหอมค่ะ 그리고 지성소 이 지성소에는요. 증거계와 속죄소가 있었습니다. ส่วนในอภิสุทธิสถานนะคะมีหีบแห่งสักขีพยานและพระที่นั่งกรุณาค่ะ 이 안에 나오는 것들 이렇게 다 외우지 않으셔도 돼요. คือเราไม่ต้องจำทั้งหมดที่ออกมาในนี้ก็ได้ค่ะ 언젠가 시간이 된다면 하나하나 이 설명드리고 또 함께 하나님이 주시는 교훈들을 나눠볼 시간이 있을 겁니다. เพราะว่าจะมีช่วงเวลาที่เราจะได้มาแบ่งปันไปทีละอย่างนะคะ 바로 이 장소를 왜 주셨습니까? 우리 처음 읽었을 때처럼 내가 그들 중에 거할 성소 이 하나님은요 우리와 함께하기를 원하고 계신다는 것을 알 수 있습니다. ถ้าถามว่าทำไมพระเจ้าถึงทรงบอกให้ชาวอิสราเอลสร้างพับพานะคะ มีตรงนี้บอกไว้ว่า สร้างสถานนมัสการเพื่อเราจะอยู่ท่ามกลางพวกเขา พระเจ้านะคะอยากประสงค์ที่อยากจะอยู่ร่วมกับมนุษย์ค่ะ 하나님은 임마누엘의 하나님이시죠? พระเจ้านะคะเป็นพระเจ้าอิมมานูเอลใช่ไหมคะ 우리와 늘 함께하시는 하나님. พระเจ้าผู้ทรงสถิตอยู่กับเราเสมอ 참 감사합니다. ขอบคุณมากค่ะ 그런데요, 이 하나님도 우리와 함께하기를 원하신다는 겁니다. และพระเจ้านะคะประสงค์ที่อยากจะอยู่ร่วมกับเราค่ะ 우리 사람의 창조의 목적 그 자체가 우리를 사랑하고 우리와 함께하기 위해서 하나님은 사람을 창조하신 거잖아요. พระประสงค์ที่พระเจ้าทรงสร้างเราขึ้นมานะคะ เพราะว่าพระเจ้าทรงรักเรา และประสงค์ที่อยากจะอยู่ร่วมกันกับเราค่ะ 그런데 에덴 동산에서 범죄한 인간은 이 거룩하신 하나님과 함께 거할 수 없습니다. แต่เนื่องจากการทำบาปในสวนเอเดนนะคะ มนุษย์ที่ทำบาปและพระเจ้าผู้ทรงบริสุทธิ์จึงไม่สามารถอยู่ร่วมกันได้ค่ะ 빛과 어둠이 함께할 수 없는 것처럼 거룩하신 하나님은 죄와 함께하실 수 없는 것입니다. เหมือนกับที่ความสว่างและความมืดไม่สามารถอยู่ร่วมกันได้ พระเจ้าผู้ทรงบริสุทธิ์ผู้ไม่มีบาปไม่สามารถอยู่ร่วมกับมนุษย์ผู้มีบาปได้เช่นกันค่ะ 이사야서 52장 9절을 같이 읽겠습니다. ในอิสยาห์บทที่ 59 ข้อที่ 2 เรามาอ่านด้วยกันนะคะ แต่บาปชั่วของพวกท่านได้ทำให้เกิดการแยกระหว่างพวกท่านกับพระเจ้าของท่าน 사람은 이 죄 때문에 하나님께로 가까이 갈 수가 없습니다. เพราะว่าบาปนะคะมนุษย์จึงไม่สามารถอยู่ร่วมกับพระเจ้าได้ค่ะ 바로 죄가 사람과 하나님 사이를 나누었기 때문입니다. เพราะบาปนะคะได้แบ่งแยกพระเจ้ากับมนุษย์ออกจากกันค่ะ 사람은 하나님이 계신 그 생명, 하나님께로 나아가고 싶습니다. และมนุษย์นะคะอยากที่จะข้ามไปหาพระเจ้าผู้เป็นชีวิตค่ะ 하나님께서도 사람과 함께하고 싶습니다. และพระเจ้านะคะก็อยากที่จะอยู่ร่วมกันกับมนุษย์ค่ะ 그런데 이 죄가 있는 사람은 거룩하신 하나님과 함께 거할 수가 없는 거예요. แต่ว่ามนุษย์ที่มีบาปนะคะไม่สามารถอยู่ร่วมกันกับพระเจ้าผู้บริสุทธิ์ได้ค่ะ 이
사람이 죄에 있는 사람이 하나님과 함께하기 위해서는 반드시 죄를 해결해야 됩니다. มนุษย์ต้องแก้ไขบาปเพื่อจะได้อยู่กับพระเจ้าเท่านั้นค่ะ 죄를 해결돼야 되지만 그래야만 하나님과 사람은 함께할 수 있는 거예요. พระเจ้ากับมนุษย์จะอยู่ด้วยกันได้ก็ต่อเมื่อบาปได้รับการแก้ไขแล้วเท่านั้นค่ะ 죄의 삭은 사망이요 피 흘림이 없은즉 사함이 없느니라. 죄를 해결할 수 있는 방법은요, 이 죽는 것, 피밖에 없는 것입니다. เพราะว่าค่าจ้างของบาปคือความตายถ้าไม่มีเลือดหลั่งไหลก็จะไม่มีการยกโทษบาปเลย 죄를 해결할 수 있는 방법은요, 이 피밖에 없는 거예요. 죽는 것밖에 없는 것입니다. ดังนั้นวิธีเดียวที่จะแก้ไขบาปได้ก็คือเลือดค่ะ 그래서요, 이 짐승들이 죽었던 거예요. ดังนั้นจึงมีสัตว์มาตายแทนค่ะ 네, 바로 이 사람의 죄를 대신해서 짐승이 죽어서 피를 흘려야 죄가 사해지고 그래야 이 하나님과 사람은 함께 있을 수 있는 겁니다. นั่นคือเหตุผลที่ต้องมีสัตว์นะคะมาตายแทนมาหลั่งเลือดแทนเพื่อที่จะแก้ไขความบาปและมนุษย์กับพระเจ้าจะสามารถอยู่ร่วมกันได้ค่ะ 자, 우리 성경 보겠습니다. เราจะดูที่พระคัมภีร์นะคะ 출애굽기 13장 13절입니다. อพยพบทที่13ข้อที่13ค่ะ 같이 읽겠습니다. เรามาอ่านด้วยกันนะคะ จงเอาลูกแกะไถ่ลูกลาหัวปี ถ้าไม่ไถ่ก็จงหักคอมันเสีย จงไถ่บุตรชายหัวปีทั้งหมดของท่าน 대속할지니라. 이 대신 죽어야 되는 거예요. 그래야 살 수 있는 겁니다. 죄가 해결되는 거죠. จงไถ่ 이렇게 양이 죽으면 죄의 삭은 사망이므로 사람과 하나님의 사이에 죄가 해결되고 하나님은 우리와 함께 하실 수 있게 되는 거예요. เมื่อแก่ตายเช่นนี้แล้วเพราะว่าค่าจ้างของบาปคือความตายใช่ไหมคะบาประหว่างมนุษย์กับพระเจ้าได้รับการแก้ไขพระเจ้าจึงสามารถอยู่ร่วมกับเราได้ค่ะ 그래서요, 우리가 이 성막은 바로 죄를 용서받는 곳이며 죄가 용서받아야 하나님을 만날 수 있는 곳이며 하나님과 함께 할 수 있는 것입니다. ดังนั้นพระพานะคะเป็นสถานที่ที่ให้อภัยบาปเมื่อถูกให้อภัยบาปแล้วเราก็สามารถที่จะพบกับพระเจ้าได้ และเมื่อพบกับพระเจ้าแล้วนะคะ พระเจ้าก็จะทรงประทับอยู่กับเราได้ค่ะ 이렇게 이 양이 죽어서 이 죄가 사해지는데 실제로는 양이 죽어서 죄가 사해지는 게 아니죠. แกะตายเช่นนี้แล้วก็จริงนะคะแต่ว่าจะเป็นแกะที่ตายแทนไม่ได้ใช่ไหมคะ 실제 죄가 없어지려면 양이 아닌 바로 죄 없으신 예수님의 피, 그 피가 드려져야 되는 것입니다. แน่นอนว่าเพื่อจะลบล้างบาปของมนุษย์ได้อย่างแท้จริงนะคะต้องมีการหลั่งเลือดจากผู้ที่ไม่มีบาปไม่ใช่แกะซึ่งก็คือเลือดของพระเยซูผู้ทรงบริสุทธิ์ค่ะ 그래서요, 이 성막의 제사는 바로 예수님을 나타내고 있는 거예요. ดังนั้นเลือดแกะนะคะแสดงถึงเลือดของพระเยซูค่ะ 바로 예수님 때문에 우리는 죄에서 바로 하나님께로 나아갈 수가 있는 것입니다. เพราะเลือดของพระเยซูนะคะทำให้เรานะคะไปหาพระเจ้าได้ค่ะ 자, 우리 요한복음 14장 6절 말씀을 같이 읽겠습니다. ย้อนบทที่14ข้อที่6ค่ะ 안도 있겠나크랍? พระเยซูตรัสกับเขาว่าเราเป็นทางนั้นเป็นความจริงและเป็นชีวิตไม่มีใครมาถึงพระบิดาได้นอกจากจะมาทางเรา 바로 이 예수님을 통해서만 하나님 앞으로 나아갈 수 있는 겁니다. มีเพียงแค่พระเยซูเท่านั้นที่สามารถทำให้เราเข้าหาพระเจ้าได้ค่ะ 그리고 아까 말씀드린 것처럼요. 이 성막은 바로 그래서 예수님의 그림자입니다. และอย่างที่บอกไปนะคะว่าพระพานะคะเป็นเงาสะท้อนของพระเยซูค่ะ 그리고 이 성막은 교회의 모형이기도 합니다. และพระพานะคะเป็นแบบจำลองของคริสตจักรค่ะ 그래서요. 이 성소, 이 성막을 알면 바로 교회와 예수님을 알 수 있는 거예요. ถ้าเราศึกษาพระพาให้ดีนะคะ เราก็จะสามารถเข้าใจเกี่ยวกับคริสตจักรและพระเยซูได้ดียิ่งขึ้นค่ะ 그리고 이 성막은 여기 동서남북이 있죠. 이 성막은 동쪽을 바라보고 있습니다.
คือพับพานะคะก็จะมีทิศเหนือใต้ออกตกใช่ไหมคะพับพาหันหน้าไปทาง 동쪽을 바라보고 있습니다. 동쪽을 향해 있어요. ตกทางออกพับพาหันหน้าไปทางตะวันออกค่ะ 네. 그래서요, 우리가 아까 봤던 자, 바로 요 문이 동쪽을 향해서 있고, 이렇게 동쪽을 향해서 성막이 있습니다. มาดูตรงนี้นะครับพับพานะคะก็จะหันหน้าไปทางตะวันออกค่ะ 그리고 그 위치를 보면 이렇게 이스라엘 지파의 중심에 있는 것을 볼 수가 있어요. เราจะเห็นได้ว่านะคะพับพานะคะเป็นจุดศูนย์กลางของค่ะ 하나님께서는 너희 중에 거할 초소를 나를 위하여 지으라 라고 말씀하시면서 이스라엘의 진영 중심에 이 성막이 있었다, 위치하고 있었다는 것을 우리는 기억해야 됩니다. พับพานะคะหันหน้าไปทางทิศตะวันออกตั้งอยู่ตรงกลางค่ายของอิสราเอลค่ะ การที่พับพาตั้งอยู่ตรงกลางค่ายแสดงให้เห็นว่าศูนย์กลางของชีวิตของเราคืออะไรค่ะ 바로 성막이 이스라엘의 중심에 있었다는 것은 우리의 중심이 무엇이 있어야 되는지를 알게 합니다. 바로 우리의 삶의 중심은 하나님이시라는 것이고요. 그리고 이스라엘 백성들은 이 성막을 중심으로 진을 치고 있었어요. การที่พับพาตั้งอยู่กลางค่ายอิสราเอลนะคะหมายถึงการแสดงให้เห็นว่าศูนย์กลางของชีวิตเราคืออะไรศูนย์กลางของชีวิตของเราก็คือพระเจ้าชาวอิสราเอลตั้งค่ายอยู่ล้อมรอบพับพาหรือเต็นท์นัดพบที่เป็นศูนย์กลางค่ะ 여러분 우리 삶의 중심이 누구라고요? บอกไว้ว่าศูนย์กลางของชีวิตเราคือใครคะ 프라짜 바로 이 이스라엘 진의 중심에 성막이 있는 것처럼 우리 삶의 중심에 바로 이 하나님이 계셔야 되는 것입니다. เหมือนที่ชาวอิสราเอลนะคะต้องมีพับพาเป็นจุดศูนย์กลางชีวิตของเรานะคะก็ต้องมีพระเจ้าเป็นจุดศูนย์กลางเช่นกันค่ะ 또 이 진치는 모양이 나와 있는데요. แล้วก็มีรูปร่างของการตั้งค่ายค่ะ 민수기 2장 2절입니다. การดานวิถีบทที่2ข้อที่2ค่ะ 여기 보면 회막을 사면으로 대하여 치라라고 되어 있습니다. ตรงนี้มีบอกไว้ว่าให้ตั้งค่ายพักหันหน้าเข้าหาค่ะ 이 진을 이스라엘 백성들이 진을 치는데 바로 성막을 향해서 진을 치라는 거예요. ก็คือชาวอิสราเอลนะคะต้องตั้งค่ายแล้วให้ตั้งค่ายนะคะหันหน้าเข้าไปหาทางพับพาค่ะ 이렇게 진을 치면 어떻게 될까요? ถ้าตั้งแบบนี้แล้วจะเป็นอย่างไรคะ 딱 이렇게 문을 열면 뭐가 보여요? ถ้าเปิดประตูดูแล้วจะเห็นอะไรคะ 성막이 보이는 거예요. เห็นพับพาค่ะ 이 성막을 보고 살아갈 수 있도록 이 진을 치라는 겁니다. ให้ตั้งค่ายเพื่อเห็นพับพาเพื่อที่จะใช้ชีวิตต่อไปค่ะ 우리 생각엔 어때요? แต่เราคิดเห็นอย่างไรคะ 이 적들이 바깥에서 쳐들어오면 위험하기 때문에 성막을 등지고 바깥을 보고 진을 쳐야 될 것 같은데 하나님께서는 성막을 등지는 것이 아니라 성막을 바라보고 진을 치라라고 말씀하신 겁니다. ในความคิดของเรานะคะมันจะอันตรายถ้าศัตรูบุกเข้ามาใช่ไหมคะเพราะว่าเราหันหลังออกไปข้างนอกดังนั้นดูเหมือนว่าการตั้งค่ายโดยหันหลังให้กับค่ายค่ะมันจะดูเป็นอันตรายแต่ว่าพระเจ้าบอกว่าให้ตั้งหันหน้าไปทางพับพาค่ะ 바로요. 이 우리 생각, 우리 상식하고는 맞지 않죠? 우리 상식에는 바깥쪽을 봐야 된다. 이렇게 우리 상식은 말하는데 하나님께서는 성막을 바라보라 라고 말씀하시는 거예요. ในความคิดของเราอะค่ะมันคือเราต้องหันหน้าไปทางข้างหลังใช่ไหมคะเพราะว่าจะได้เผื่อศัตรูเข้ามาแต่ว่าพระเจ้าบอกว่าให้เราจงมองไปที่พับพาค่ะ 여러분 바깥쪽은 어디입니까? ถ้าเป็นข้างนอกอะค่ะคือหมายถึงอะไรคะ 세상이잖아요. โลกค่ะ 세상을 바라보고 살아야 안전할 것 같고 세상을 바라보고 살아야 될 것 같은데 하나님께서는 하나님의 임재가 있는 성막을 바라보고 살아라. 바로 이 하나님을 바라보고 살 때 안전하다 하는 것을 우리에게 교훈해 주시는 것입니다. ความคิดของเรานะคะก็จะคิดว่าเราควรมองไปยังโลกภายนอกมองโลกเพื่อความปลอดภัยและไม่ให้เกิดอันตราย แต่พระเจ้ากำลังสอนเราว่าให้เรามองไปที่พับพาหรือมองไปที่พระเจ้าเพื่อความปลอดภัยที่แท้จริงค่ะ 여러분 우리는 이스라엘 백성들이 진친 모습을 보고
우리의 삶의 모습이 어떻게 돼야 될지를 우리는 정확하게 알아야 됩니다. เมื่อเราดูค่ายพักของอิสราเอลนะคะ มันอธิบายถึงทิศทางชีวิตของเราได้อย่างชัดเจนค่ะ 오직 삶의 중심을 하나님께로 하고 오직 하나님만 바라보고 살아가는 것 그리고 교회를 중심으로 살아가야 될 것을 우리에게 교훈해 주시고 계시는 거예요. การมีพระเจ้าเป็นศูนย์กลางของชีวิตเรา การมองไปที่พระเจ้าแต่เพียงผู้เดียว และการดำเนินชีวิตโดยให้คริสตจักรเป็นศูนย์กลางนั้น พระเจ้ากำลังสอนให้เราดำเนินชีวิตแบบนี้ค่ะ 그리고 이스라엘 백성들이 이렇게 성막을 중심으로 진을 쳤는데 그 인구수가 얼마인지가 성경에 기록되어 있습니다. และชาวอิสราเอลนะคะ ตั้งค่ายไปโดยที่หันหน้าไปทางพับพาให้พับพาเป็นจุดศูนย์กลางค่ะ 우리 이 민수기가요. 이 영어로는 넘버 바로 숫자와 관련되어 있는데 우리 태국어로는 광야라는 뜻이죠. 광야에서 이스라엘 백성의 수를 세웠기 때문에 이 민수기라고 합니다. ในหนังสือกันดารวิถีนะคะ ในภาษาไทยก็จะเป็นเกี่ยวมีความหมายว่าถิ่นทุรกันดารค่ะ 그런데 이 영어로는 민수기 숫자 넘버 이 넘버스 바로 숫자를 의미해요. 이스라엘 백성의 숫자를 세웠기 때문에 그렇습니다. ส่วนในภาษาอังกฤษนะคะคือคำว่าบทกันดารวิถีอะค่ะมันจะมีความหมายเกี่ยวกับตัวเลขค่ะ ดังนั้นในหนังสือกันดารวิถีนะคะก็จะมีบันทึกเกี่ยวกับชนเผ่าของอิสราเอลเป็นตัวเลขเอาไว้ค่ะ 그래서 그 내용이요. 이렇게 민수기 2장에 기록이 되어 있습니다. มีอยู่ในกันดารวิถีบทที่2ค่ะ 이 동편에는 유다 족속이 진을 쳤는데 유다 자손이 진을 쳤는데 18만 6,400명이 이 동쪽편에 진을 쳤습니다. ตั้งค่ายพักด้านตะวันออกทางดวงอาทิตย์ขึ้นของพงศ์พันธุ์ยูดาห์ตามกองของเขาคือ 186,400 คน 이 동쪽에는 18만 6,400명이 진을 쳤고요. ทางตะวันออกนะคะมีตามกองกำลังนะคะมีอยู่ 186,400 คนค่ะ 이 남쪽에는요 루벤 군대가 진을 쳤는데 15만 1,450명이 진을 쳤습니다. ส่วนค่ายทางทิศใต้นะคะตั้งตามกองรูเบนมี 151,450 คนค่ะ 네, 바로 남쪽에는 15만 1,450명이 진을 쳤고요. ทางทิศใต้นะคะมีตามกองคือ 151,450 คนค่ะ 그리고 이 서편에는 에브라임 군대가 진을 쳤는데 10만 8,100명이 진을 쳤습니다. ส่วนทางทิศตะวันตกนะคะตั้งค่ายตามกองเอฟราอิมมี 108,100 คนค่ะ 네, 바로 이쪽이죠. 10만 8,100명입니다. ทางทิศตะวันตกนะคะมี 108,100 คนค่ะ 그리고 북쪽에는 단 군대가 진을 쳤는데 15만 7,600명이 진을 쳤습니다. ส่วนทางทิศเหนือนะคะตั้งค่ายตามกองดานมี 157,600 คนค่ะ 네, 바로 이렇게 되죠. เป็นแบบนี้ค่ะ 근데 그 숫자대로 진친 숫자대로 이렇게 그 내용을 보면 바로 십자가의 형태가 된다는 것을 알 수가 있습니다. ซึ่งเมื่อเรามองจากท้องฟ้านะคะค่ายของอิสราเอลนะคะก็จะมีรูปร่างเหมือนไม้กางเขนค่ะ 이 성막은 예수님을 나타내며 이스라엘 백성들이 진친 모양도 십자가의 모습을 그대로 나타내고 있죠. พับพานะคะก็จะมีเป็นเงาสะท้อนของพระเยซูใช่ไหมคะส่วนการตั้งค่ายของอิสราเอลโดยมีพับพาเป็นศูนย์กลางนะคะก็จะมีรูปร่างเป็นไม้กางเขนค่ะ 바로 이 성막, 성소 그리고 우리의 삶은 십자가를 중심으로 살아야 된다는 것을 알게 합니다. ทำให้เราเข้าใจว่าชีวิตของเรานะคะจะต้องมีไม้กางเขนนะคะเป็นจุดศูนย์กลางของชีวิตค่ะ 그리고 아까 우리가 성막 내에 있는 7가지 기구에 대해서도 배웠는데 그 기구의 배치도도 이 십자가의 형태를 하고 있죠. และการจัดวางเครื่องใช้ภายในพับพานะคะก็เป็นรูปไม้กางเขนเช่นกันค่ะ 우리의 삶의 모습은 오직 하나님 중심, 십자가 중심으로 우리 그리스도인들은 살아가야 되는 거예요. ดังนั้นเรานะคะควรดำเนินชีวิตโดยมีพระโลหิตของพระเยซูเป็นศูนย์กลางค่ะ
그리고요, 이 성막은 바로 성막을 통해서만 구원을 받을 수 있다는 겁니다. และเราจะได้รับความรอดผ่านพับพาเท่านั้นค่ะ 예수님도 마찬가지죠. เหมือนกับเช่นเดียวกับพระเยซูใช่ไหมคะ 오직 예수님을 통해서만 구원받을 수 있는 거예요. เราจะได้รับความรอดโดยผ่านทางพระเยซูเท่านั้นค่ะ 교회도 마찬가지죠. คริสตจักรก็เหมือนกันค่ะ 오직 교회를 통해서 구원받을 수 있는 겁니다. เราจะได้รับความรอดผ่านทางคริสตจักรเท่านั้นค่ะ 이 육신이 태어날 때도 이 어머니를 통해서 우리 육신이 태어났고 어머니의 손에서 우리 육신이 자랐습니다. ในทางด้านร่างกายค่ะ เราก็กำเนิดออกมาได้ทางแม่เท่านั้น แล้วเราก็เติบโตผ่านด้วยทางมือแม่เท่านั้นค่ะ 이 교회는 어머니와 같다라는 말이 있어요. มีคำกล่าวไว้ว่าคริสตจักรนั้นเหมือนแม่ค่ะ 우리 영혼이 교회를 통해서 태어났고 또 교회 가운데서 우리의 신앙이 자라가기 때문에 그렇습니다. เพราะว่าเรานะคะจะอยู่ในคริสตจักรแล้วก็เติบโตขึ้นผ่านทางคริสตจักรค่ะ 여러분 어떻게 구원받으셨어요? ทุกคนได้รับความรอดได้อย่างไรคะ 이 교회와 연결되지 않고 구원받으신 분 계신가요? มีใครที่교회 없이 구원받으신 분 계신가요? มีใครที่ได้รับความรอดโดยไม่เกี่ยวข้องกับคริสตจักรไหมคะ 마이미. 바로 교회의 역할은요, 이 복음을 전하는 것, 그리고 교회가 성장하도록 하는 것, 이것이 교회의 역할이라는 것을 우리는 알 수 있습니다. ดังนั้นเราจะรู้ได้ว่าบทบาทหน้าที่ของคริสตจักรนะคะคือเพื่อให้เป็นการประกาศข่าวประเสริฐแล้วก็มีการเติบโตขึ้นผ่านทางคริสตจักรค่ะ 예수님이 하신 일도 동일합니다. พระราชกิจของพระเยซูก็เช่นเดียวกันค่ะ 예수님을 통해서 구원받았고 또 예수님이 이 땅에서 3년 반 동안 사역하신 것도 바로 예수님의 제자를 기르는 일, 예수님 제자들이 이 기르는 일들을 행하신 겁니다. พระเยซูนะคะทรงปฏิบัติภารกิจในบนโลกนี้นะคะถึง3 ปีครึ่งในการประกาศข่าวประเสริฐเพื่อเปิดทางให้กับพวกสาวกของพระองค์ค่ะ 그리고 성막에는요 이렇게 이 봉사하는 사람들이 있었습니다. และในพับพานะคะก็จะมีผู้รับใช้มากมายค่ะ 같이 읽겠습니다. อ่านด้วยกันนะคะ โมเสสจึงเรียกเบซาเลลและโอโฮลีอับกับช่างฝีมือทุกคน ซึ่งพระยาเวห์ประทานสติปัญญาไว้ในใจของเขา คือทุกคนที่หัวใจของเขาเรียกร้องให้มาทำงาน 여기 보니까 그 일을 하려고 마음에 원하는 모든 자, 이 교회가 지어지는 것은요, 하나님의 일을 하려고 하나님의 일에 동참하고 싶다. 그런 자원하는 사람들을 사용하셔서 하나님이 교회당을 그리고 하나님의 교회를 만들어 가시는 거예요. คือตรงนี้นะคะมีกล่าวไว้ว่าคือทุกคนที่หัวใจของเขาเรียกร้องให้มาทำงาน พระเจ้านะคะทรงเรียกคนที่มีจิตใจที่อยากจะทำงานของพระองค์มาเสริมสร้างคริสตจักรค่ะ 이 사람들의 특징이 있습니다. และคนเหล่านี้นะคะก็มีจุดพิเศษค่ะ 이 사람들의 특징은 먼저 그 마음에 여호와께로 지혜를 얻고 와서 먼저 하나님께로부터 받은 게 있는 사람들이라는 거예요. คนเหล่านี้นะคะมีลักษณะพิเศษก็คือพระยาเวห์ประทานสติปัญญาไว้ในใจของเขาค่ะ 이 하나님께로부터 지혜를 얻은 그 사람들이 그 일, 하나님의 교회를 세우는 일, 성소를 세우는 일을 하려고 마음에 원하는 그런 마음이 있었고 그런 사람들을 통해서 하나님이 성막을 지으신 겁니다. พระยาเวห์นะคะทรงประทานสติปัญญาไว้ในใจของเขาเป็นผู้รับใช้ในคริสตจักรพวกเขาเป็นคนที่มีหัวใจเรียกร้องให้มาทำงานค่ะ 자, 그래서요, 이 교회는 바로 하나님을 위해 일하는 곳입니다. ดังนั้นคริสตจักรนะคะก็เป็นสถานที่ทำงานเพื่อพระเจ้าค่ะ 그리고 이 성막을 지을 때 어떤 재료로 지었는지도 아는 것이 필요합니다. และเราก็จำเป็นที่จะต้องรู้วัสดุเกี่ยวกับการสร้างพับพาค่ะ 자, 여기를 보면 이 성막은 죄를 용서받는 곳이며 하나님을 만나는 곳이며 하나님 여호와께서 거하시는 곳이며 예수님의 그림자며 교회의 모형이며 하나님을 위해 일하는 곳이죠. คริสตจักรหรือว่าพับพานะคะเป็นสถานที่ที่ให้อภัยบาปเป็นสถานที่ที่เราพบกับพระเจ้า
เป็นที่ประทับของพระเจ้า เป็นเงาสะท้อนของพระเยซู เป็นแบบจำลองของคริสตจักร และเป็นสถานที่ทำงานเพื่อพระเจ้าค่ะ 교회도 동일하게 교회를 통해서 죄를 용서받고 교회를 통해서 하나님을 만나며 교회는 여호와께서 거하시는 곳이며 예수님의 몸된 교회죠. 예수님의 그림자며 그리고 하나님을 위해 일하는 곳이라는 것을 우리는 알 수 있습니다. ผ่านพระพานะคะจะทำให้เรารู้ว่าคริสตจักรนะคะก็เป็นสถานที่ที่ให้อภัยบาป เป็นสถานที่ที่เราพบพระเจ้า เป็นสถานที่ประทับของพระเจ้า เป็นเงาสะท้อนของพระเยซู และเป็นสถานที่ทำงานเพื่อพระเจ้าค่ะ 자, 그리고 이 교회를 지을 때 하나님께서 사용하신 재료들입니다. และนี่เป็นของที่ใช้ในการสร้างพระพาค่ะ 여호와께서 모세에게 일러 가라사대 พระยาเวห์ตรัสกับโมเสสว่า 이스라엘 자손에게 명하여 내게 예물을 가져오라 하고 จงบอกชนชาติอิสราเอลให้นำของมาถวายเรา 같이 읽습니다. อ่านตัวสีแดงด้วยกันนะคะ ของนั้นให้รับมาจากทุกๆคนที่เต็มใจถวาย 자, 이 성막의 모든 재료, 하나님의 교회가 지어지는 그 모든 재료들은요, 바로 하나님의 백성들이 자원하여 드리는 제물로 이루어져 있습니다. วัสดุทั้งหมดของพระพานะคะ ประกอบด้วยของถวายที่ประชากรของพระเจ้าถวายด้วยความเต็มใจค่ะ 바로 성막은 하나님의 백성들이 자원하여 드린 예물이죠. 그러니까 구원받지 않은 사람은 하나님의 백성이 되지 않은 사람들은요, 이 교회를 지을 수 없는 거예요. 만들 수 없고 참여할 수 없는 것입니다. วัสดุของพระพานะคะเป็นของถวายที่ประชากรของพระเจ้าถวายด้วยความเต็มใจ ดังนั้นผู้ที่ยังไม่ได้เป็นประชากรของพระเจ้านะคะ ไม่มีสิทธิ์ที่จะถวายหรือนำไปเป็นวัสดุในการสร้างพระพาได้ค่ะ 그래서 아직 하나님의 백성이 되지 않은 자들은요, 이 하나님께 드릴 자격도 없는 것입니다. ดังนั้นผู้สามารถพูดได้ว่าผู้ที่ยังไม่เป็นประชากรของพระเจ้านะคะ ไม่มีสิทธิ์ที่จะถวายอะไรต่อพระเจ้าได้ค่ะ 이 죄인이 드리는 것, 아직 하나님께 구원받지 않은 그 사람들이 하나님께 드리는 것은요, 그것이 황금이라도 이 하나님께서 받지 않으시는 겁니다. สิ่งที่คนบาปถวายนะคะ แม้ว่าจะอาจจะเป็นทองคำก็ตามพระเจ้าจะไม่ทรงรับค่ะ 그리고 이들은 이 하나님께 즐거운 마음 자원하여 드린 예물이라고 했는데 어떻게 하나님께 즐거이 드릴 수 있었을까요? มีกล่าวไว้ว่าพวกเขาถวายพระเจ้าด้วยความเต็มใจ แล้วจะถวายพระเจ้าด้วยความเต็มใจได้อย่างไรคะ 그들은 하나님께 먼저 이 받은 자들이기 때문에 그래요. เพราะว่าเราได้รับจากพระเจ้าก่อน เราจึงสามารถที่ถวายให้พระองค์ได้ค่ะ 여러분 생각해 보십시오. ทุกคนลองคิดดูนะคะ 우리 얼마 전까지 이스라엘 백성들은요, 애굽에서 종으로 살고 있었습니다. คือเมื่อก่อนนะคะชาวอิสราเอลเคยเป็นทาสที่อียิปต์ใช่ไหมคะ 그들이 뭐가 있었겠어요? เขามีอะไรเป็นของตัวเองไหมคะ 하나님이 그들에게 먼저 주셨습니다. พระเจ้านะคะทรงมอบให้พวกเขาก่อนค่ะ 내가 애굽 사람으로 이 백성에게 은혜를 입게 할지라 너희가 애굽 사람의 물품을 취하리라. เราจะให้ประชากรเหล่านี้เป็นที่โปรดปรานของคนอียิปต์ด้วยวิธีนี้แหละพวกเจ้าจะได้ริบเอาสิ่งของของคนอียิปต์ 아무것도 없이 노예로 살았던 이스라엘 백성들이 그 이집트에서 나올 때는요, 아주 하나님께서 많은 것들로 그들에게 주신 것입니다. พวกเขานะคะเป็นคนที่ไม่มีอะไรมาก่อนเลย พวกเขาได้รับจากพระคุณของพระเจ้าค่ะ 이스라엘 백성들은 하나님께 받은 것으로 하나님께 드렸어요. พวกเขานะคะถวายให้พระเจ้าด้วยความเต็มใจจากสิ่งที่เขาได้รับมาจากพระเจ้าก่อนค่ะ 우리도 이 땅에 태어날 때 빈손으로 태어났습니다. เราเกิดมาบนโลกนี้เราก็เกิดมามือเปล่าใช่ไหมคะ 우리 이 세상에서요, 이 세상의 마귀가 다스리는 이 세상에서 정말 고통 가운데 노예처럼 살아왔잖아요. เราใช้ชีวิตโดยการตกเป็นทาสของมารที่มันปกครองโลกใบนี้อยู่ใช่ไหมคะ 근데 하나님께서요, 우리에게 더 많은 은혜로 그리고 우리에게 더 많은 것들을 맡겨주신 것입니다. แต่ว่าพระเจ้านะคะทรงมอบพระคุณและของประทานให้เราค่ะ 이 성막을 지을 때 사용된 그 재료들은요, 하나님께서 먼저 주신 것이었습니다. เมื่อจะสร้างพระพานะคะสิ่งที่ประชากรของพระเจ้าถวายแด่พระองค์เป็นสิ่งที่พระเจ้าทรงประทานให้พวกเขาก่อนค่ะ 하나님께로부터 받은 자들은
하나님께로부터 먼저 받은 자들은 하나님께 즐겁게 드릴 수 있었던 것입니다. ผู้ที่ได้รับมาจากพระเจ้าก่อนนะคะเขาก็สามารถที่จะถวายให้พระองค์ได้ด้วยความเต็มใจค่ะ 여러분, 자, 말씀을 다시 보세요. เราจะดูที่พระชนะอีกรอบนะคะ 같이 읽겠습니다. อ่านพร้อมกันค่ะ แล้วให้พวกเขาสร้างสถานนมัสการสำหรับเรา เพื่อเราจะอยู่ท่ามกลางพวกเขา 자, 이 성소는 하나님이 거하실 성소인데, 거하실 곳인데, 그들을 시켜서 바로 이 하나님의 백성들이 나를 위해서 짓되 하나님의 백성들이 지을 수 있도록 기회를 주신 거예요. สถานนมัสการเป็นสถานที่ที่พระเจ้าจะทรงประทับอยู่ท่ามกลางพวกเขา พระเจ้านะคะทรงมอบโอกาสให้พวกเขานะคะ ได้ทำงานเหล่านี้เพื่อพระเจ้าค่ะ 여러분, 이 교회가 세워지는 것, 우리가 이 교회 안에서 함께 봉사하고 함께 교제 나눈 것, 이 모든 것들은요, 우리가 즐거움으로 이 하나님께 드려서 만들어지는 거예요. 그리고 하나님께로부터 먼저 받은 기쁨이 있기 때문에 할 수 있는 것입니다. เพราะว่าตัวคริสตจักรเนี่ยค่ะเราการที่เรารับใช้ร่วมกันภายในคริสตจักรด้วยความชื่นชมยินดีได้ เป็นเพราะว่า 하나님께서 우리에게 먼저 주신 것이 있죠. 우리에게 구원의 기쁨을 주셨고 우리에게 필요한 것들을 먼저 주셨기 때문에 모든 것을 주셨기 때문에 우리는 하나님께 즐거이 드릴 수 있는 거예요. เป็นเพราะว่าพระเจ้าทรงมอบความรอดให้เราก่อนพระเจ้าทรงมอบความชื่นชมยินดีให้เราก่อนเราจึงสามารถที่จะรับใช้สามัคคีธรรมในคริสตจักรด้วยความชื่นชมยินดีได้ค่ะ 여러분 하나님 일에 참여하는 것은요 부득이하게 하는 게 아니에요. 하기 싫은데 억지로 하는 게 아닙니다. 하나님은 하기 싫은데 억지로 하는 것을 받지 않으셔요. แต่ว่าถ้าเราทำด้วยความฝืนใจนะคะพระเจ้าจะไม่ทรงรับค่ะ 자, 같이 우리 베드로 전서 5장 2절입니다. ในเปโตร1 เปโตรบทที่5ข้อที่2ค่ะ 자, 여기 붉은 글씨를 보겠습니다. 오직 하나님의 뜻을 쫓아 자원함으로 하며 แต่ด้วยความเต็มใจตามพระประสงค์ของพระเจ้า 하나님의 일에 교회 일에 참여할 때 부득이함으로 하지 않고 오직 하나님의 뜻을 쫓아 자원함으로 또 기쁨으로 함께 참여하는 것입니다. พระเจ้าที่อยู่ท่ามกลางพวกท่านโดยเอาใจใส่ดูแลไม่ใช่ด้วยความฝืนใจ แต่ด้วยความเต็มใจตามพระประสงค์ของพระเจ้า 여러분 하나님이 어떤 분이십니까? ทุกคนครับพระเจ้าเป็นองค์แบบไหนคะ 하나님이 성소를 만들 힘이 없으신 걸까요? พระเจ้าเป็นผู้ที่ไม่มีกำลังจะสร้างพับผาขึ้นมาเองหรอคะ 아닙니다. ไม่ใช่ค่ะ 하나님은 우리 없이도 이 세상을 만드신 분이에요. พระเจ้านะคะเป็นผู้ที่ทรงสร้างจักรวาลโลกนี้ขึ้นมาโดยที่ไม่มีเราค่ะ 이 태양을 만드시고 달을 만드시고 별을 만드신 분이십니다. พระเจ้าเป็นผู้ที่ทรงสร้างพระจันทร์พระอาทิตย์ดวงดาวค่ะ 나를 위해 바다를 만들어 주시고 세상의 아름다운 꽃들과 많은 것들을 만들어 주셨어요. และพระเจ้าก็ทรงสร้างทะเลดอกไม้ผลไม้ค่ะ 이런 것들을 우리를 위해서 만들어 주셨습니다. พระเจ้าทรงสร้างสิ่งเหล่านี้เพื่อเราค่ะ 내가 없이도 하나님은 다 만드실 수 있는 분이세요. พระเจ้าเป็นผู้ที่ถึงแม้ไม่มีเราพระองค์ก็ทรงสร้างขึ้นมาได้ค่ะ 근데 하나님은 우리에게 기회를 주시는 것입니다. 하나님을 위해서 일할 수 있는 하나님의 교회를 세워서 일할 수 있는 기회를 우리에게 주신 거예요. แต่พระเจ้าทรงประทานโอกาสให้เรานะคะ ได้ทำงานของพระองค์ได้มีโอกาสสร้างคริสตจักรของพระองค์ค่ะ 그리고 교회는 구원받지 않은 사람이 아니라 구원받은 사람, 하나님의 백성이 된 사람들이 즐거움으로 드리는 자원에서 드리는 그 것들로 이 교회가 세워지는 것입니다. และการที่สร้างคริสตจักรนะคะ ก็เป็นการถวายเป็นของถวายจากผู้ที่รับความรอดแล้วด้วยความเต็มใจค่ะ ไม่ใช่จากคนที่ไม่ได้รับความรอดค่ะ 그래서 하나님께로부터 풍성한 은혜를 받은 형제 자매들은요, 하나님의 성품을 나타내게 되는 거예요. ดังนั้นผู้ที่ได้รับพระคุณอันอุดมสมบูรณ์จากพระเจ้า จะสะท้อนคุณลักษณะของพระเจ้าในชีวิตของพวกเขาค่ะ 여러분 결혼식 가보셨어요? ทุกคนเคยไปงานแต่งงานไหมคะ 돌잔치 가보셨습니까? เคยไปงานเลี้ยงวันเกิดไหมคะ 장례식도 가보셨나요? เคยไปงานศพไหมคะ 그곳에 가서 이렇게 그 어려움에 참여해 보신 적 있으세요? เคยไปช่วยเหลืออะไรพวกเขาด้วยความยากลำบากไหมคะ 그곳에 우리가 같이 봉사하고 그곳에서 같이 또 그 축이
함께 이 타와이 해본 적 있으신가요? ทุกคนเคยไปช่วยเขาด้วยความเต็มใจแบบไปช่วยบริจาคไปช่วยเหลืออะไรเขาไหมคะ 여러분, 나랑 가까운 사람일수록 내가 사랑하는 사람일수록요, 기쁨으로 더 큰 금액을 타와이하고 더 어려운 일에 함께 봉사하게 되는 거예요. คือยิ่งเรามีความสนิทสนมกับเขามากเท่าไหร่นะคะ เราก็จะร่วมงานด้วยความเต็มใจเท่าที่เรารักแล้วก็ให้ความสำคัญค่ะ 사랑하는 만큼 즐거움으로 참여하게 되는 것입니다. เราจะร่วมงานด้วยความเต็มใจเท่าที่เรารักและให้ความสำคัญค่ะ 이 관계가 가깝다면 이 결혼식의 사회자, 결혼식의 주례, 또 결혼식장을 꾸미는 것에 그 봉사에 참여하고 어떤 사람은 이 축의금 받는 일, 그런 일에 참여하게도 됩니다. 이런 일들을 기쁨으로 참여하게 되는 거예요. ถ้ามีความสัมพันธ์ที่สนิทกันนะคะ คนหนึ่งก็จะทำหน้าที่เป็นพิธีกรในงานแต่งเป็นผู้ทำพิธีช่วยตกแต่งสถานที่ หรือบางคนอาจจะช่วยในเรื่องของชำด้วยค่ะ 하나님으로부터 큰 기쁨, 하나님이 주시는 그 은혜가 많은 사람들, 또 하나님이 주시는 기쁨이 많은 사람들은요, 하나님 일에 기쁨으로, 교회를 세우는 일에 기쁨으로 동참하게 됩니다. คือเราก็จะร่วมมือด้วยความเต็มใจและด้วยความยินดีใช่ไหมคะ ความดีงามของพระเจ้าที่นำความยินดีและความหวังมาสู่จิตใจของเรานะคะ เราก็สามารถที่จะถวายสิ่งที่ดีที่สุดแด่พระเจ้าได้ค่ะ 하나님은 그렇게 교회를 만들어 가십니다. พระเจ้านะคะทรงสร้างคริสตจักรขึ้นมาด้วยจิตใจแบบนั้นค่ะ 교회는 하나님의 백성들이 즐거이 드리는 것으로 세워지는 거예요. คริสตจักรนะคะถูกสร้างขึ้นมาด้วยของถวายจากผู้ที่ได้รับความรอดด้วยความเต็มใจค่ะ 마태복음 26장 7절입니다. มัทธิวบทที่26ข้อที่7ค่ะ 같이 읽습니다. เรามาอ่านด้วยกันนะคะ มีหญิงคนหนึ่งถือขวดน้ำมันหอมราคาแพงมากมาหาพระองค์ แล้วเทน้ำมันนั้นบนพระเศียรของพระองค์ ขณะพระองค์ประทับและเสวยอาหาร 이 한 여자가 매우 귀한 향유 한 옥합을 가지고 나와서 식사하시는 예수님의 머리에 부었습니다. มีผู้หญิงคนหนึ่งนะคะ ถือขวดน้ำมันหอมราคาแพงมาหาพระองค์ และเทน้ำมันนั้นบนพระเศียรของพระองค์ขณะรับประทานอาหารร่วมกันค่ะ 이 예수님의 몸된 교회, 이 예수님에게 이 아주 귀한 것을 드릴 수 있었어요. คือพระเจ้าพระเยซูผู้เป็นพระกายของคริสตจักรนะคะ คือเขาสามารถที่จะถวายสิ่งที่ดีที่สุดให้พระองค์ได้ค่ะ 어떻게 이렇게 할 수 있었습니까? ทำยังไงถึงทำแบบนี้ได้ค่ะ 하나님을 사랑하고 예수님을 사랑하는 마음이 컸기 때문에 기쁨으로 그녀는 향유 옥합을 깰 수 있었어요. เพราะเขามีจิตใจที่รักพระเจ้าพระเยซูอย่างยิ่งใหญ่ค่ะ เขาเลยสามารถที่จะถวายสิ่งที่ดีที่สุดให้กับพระองค์ได้ค่ะ 근데 가롯 유다, 예수님을 팔은 가롯 유다는 그 모습을 보면서 뭐라고 했습니까? เมื่อถ้าหากพระเยซูเห็นลักษณะของยูดาสอิสคาริโอตนะคะพระองค์จะเป็นอย่างไรคะ 왜 이 귀한 것을 허비하느냐? 이 값진 것을 왜 그렇게 허비하느냐? 라고 말합니다. ยูดาสนะคะเขาพูดว่าทำอะไรสิ้นเปลืองแบบนี้ทำไม 여러분, 하나님을 사랑하는 사람은 그 사랑하는 마음, 그 기쁜 마음으로 교회가 세워지는 일에 동참을 합니다. การที่เราถวายสิ่งที่ดีที่สุดด้วยความเต็มใจนะคะ เป็นการมีส่วนร่วมในงานของพระองค์ค่ะ 그런데 하나님을 사랑하지 않는 사람은 그것을 허비라고 합니다. แต่คนที่ไม่รักพระเจ้านะคะ ก็จะคิดว่ามันสิ้นเปลืองค่ะ 교회 가는 거 시간 아깝잖아. การไปคริสตจักรมันเสียเวลา 왜 그렇게 교회를 가고 형제 자매들을 찾아다니고 이 구원받지 못한 사람들에게 왜 복음을 전하냐? ทำไมต้องไปประกาศข่าวประเสริฐให้กับคนอื่นทำไมต้องไปทำอะไรที่เสียเวลาแบบนั้นด้วย 허비한다. สิ้นเปลือง 허비한다. สิ้นเปลือง 라고 말하는 거예요. เขาก็จะพูดแบบนี้ค่ะ 여러분들 마음은 어떻습니까? แล้วจิตใจของทุกคนเป็นแบบไหนคะ 만약에 교회를 세우는 일에 참으로 허비한다는 마음이 든다면 어쩌면 내 마음이 하나님으로부터 조금 먼 것은 아닌가 생각해 봐야겠죠. ถ้าเรามีจิตใจที่ว่าการนำเงินไปเพื่อ
เสริมสร้างคริสตจักรนะคะเป็นสิ่งสิ้นเปลืองเราต้องย้อนกลับมาดูจิตใจตัวเองว่า เรามีจิตใจที่ออกห่างจากพระเจ้าอยู่หรือเปล่าค่ะ 성막을 만들 때 족장들은 귀금속과 향료를 가져왔으며 여인들은 발찌와 보석을 가지고 왔고 드릴 것이 없는 가난한 사람들은 봉사로 그들의 사랑을 나타냈습니다. คือหัวหน้าครอบครัวได้นำเครื่องประดับและเครื่องหอมมา และสตรีได้นำกำไรข้อมือและอัญมณีมาขณะที่ผู้ยากจนที่ไม่มีสิ่งของจะถวาย ก็ได้แสดงความรักของพวกเขาด้วยการรับใช้ค่ะ 이 힘센 남자들은요, 이 성막을 만들 때 사용되었던 그 시띠 나무를 잘라서 가지고 왔고 마음이 슬기로운 여자들은요, 손수 실을 낳았습니다. ผู้ชายที่แข็งแรงนะคะได้ตัดต้นไม้กฐินเทศและโค่นลงส่วนสตรีที่มีสติปัญญานะคะก็ได้ทอเส้นได้ด้วยมือของตนเองค่ะ 매일 아침마다 백성들이 즐거운 마음으로 하나님께 교회를 세우는 일에 들였기 때문에 그 재료가 모든 일 하나님의 일을 하기에 넉넉해서 남음이 있었다라고 되어 있어요. และมีบันทึกไว้นะคะว่าทุกเช้าประชาชนได้นำของถวายด้วยความสมัครใจมาอย่างมากมายทำให้วัสดุที่มีอยู่นั้นเพียงพอสำหรับการทำทุกสิ่งและยังมีเหลืออีก 출애굽기 36장 3절입니다. ในอพยพบทที่36ข้อที่3ค่ะ 그들이 이스라엘 자손의 성소의 모든 것을 만들기 위하여 가져온 예물을 모세에게서 받으니라. 그러나 백성이 아침마다 자원하는 예물을 인하여 가져오는 고로 พวกเขาได้รับเครื่องถวายทุกชิ้นจากโมเสสคือของถวายที่คนอิสราเอลนำมาถวายเพื่อสร้างสถานนมัสการประชาชนยังนำของมาถวายด้วยความสมัครใจอีกทุกเช้า 자, 36장 7절을 같이 읽겠습니다. ในอพยพบทที่36ข้อที่7เราอ่านด้วยกันนะคะเพราะของที่มีอยู่แล้วก็พอสำหรับงานทุกอย่างและยังมีเหลืออีก 그래서요, 우리는 교회는 참으로 하나님의 백성들, 구원받은 사람들을 통해서 지어지는구나는 것을 우리는 기억해야 됩니다. ดังนั้นเราต้องจำไว้ว่าคริสตจักรที่ถูกสร้างขึ้นมาได้นะคะก็เป็นเพราะว่าผู้คนที่ได้รับความรอดจากพระเจ้านะคะถวายให้ด้วยความเต็มใจค่ะ 우리가 구원받았다면 나를 통해서 내가 함께 교회에서 봉사하고 내가 함께 복음을 전하고 내가 함께 교회 가운데 거하는 것을 통해서 교회가 지어져 가는구나 하는 것을 알 수가 있습니다. ทำให้เรารู้ว่าผู้คนที่ถ้าเราได้รับความรอดแล้วนะคะเราก็จะรับใช้พระองค์ประกาศข่าวประเสริฐด้วยความเต็มใจค่ะ 이 아름다운 모습이요, 이 초대교회도 있었어요. 그런데 선지자 말라기 시대에는요, 아주 슬픈 일들이 있었습니다. ภาพที่งดงามนี้นะคะทำให้นึกถึงคริสตจักรในยุคแรกขึ้นมาค่ะ คือในสมัยของผู้เผยพระวจนะนะคะมีเรื่องที่น่าเศร้าอยู่ค่ะ 이 백성들이 말라기 시대에 여호와를 떠났고 그리고 하나님께 이 감사함, 하나님의 선하심을 느낄 수 없었어요. ประชาชนนะคะได้หันหลังให้กับพระยาเวห์จึงไม่สามารถสัมผัสถึงความดีงามของพระเจ้าได้ค่ะ 그리고 말합니다. และพระองค์ก็พูดเขาว่า 주께서 어떻게 우리를 사랑하셨는가? คนเหล่านั้นค่ะได้พูดเขาว่าพระองค์ได้ทรงรักข้าพระองค์อย่างไร 교회에서 이 교회는 예수님의 몸된 교회잖아요. 교회가 우리를 사랑하는가? 교회가 우리를 위해서 뭘 해주는가? 이 말라기 시대에 주께서 우리를 어떻게 사랑하셨는가? 이렇게 합니다. จริงๆคริสตจักรนะคะเป็นพระกายของพระคริสต์ใช่ไหมคะแต่ว่าผู้คนในสมัยมาลาคีอะค่ะเขาพูดว่าพระองค์ได้ทรงรักข้าพระองค์อย่างไร 그리고 그들은 부득이함으로 병든 것, 저는 것 이런 것들을 하나님 앞에 가지고 온 거예요. พวกเขานะคะนำวัวที่พิการหรือป่วยมาที่แท่นบูชาขององค์พระผู้เป็นเจ้าและเก็บวัวดีๆไว้สำหรับตนเองค่ะ 그리고 좋은 것들은 자신들이 가졌습니다. เก็บสิ่งดีๆไว้สำหรับตนเองค่ะ 여러분, 하나님의 교회는 기쁨으로 우리의 기쁨으로 드리는 것을 받으시는 것이지 하나님은 억지로 드리는 것을 억지로 달라고 하시는 분이 아니에요. 우리의 도움 없이도 하나님은 우주 만물을 창조하신 분이시잖아요. พระเจ้านะคะเป็นผู้ที่เราอยากให้เป็นผู้ที่อยากให้เรานะคะถวายให้พระองค์ด้วยความเต็มใจนะคะไม่ใช่ความฝืนใจค่ะพระองค์เป็นผู้ที่ทรงสร้างจักรวาลทั้งปวงโดยที่ไม่จำเป็นต้องมีเราค่ะ 여기 붉게 표시해낸 부분을요. 말라기서 1장 8절입니다. 붉게 표시해낸 부분을 같이 읽겠습니다. เราจะอ่านตัวหนังสือสีแดงด้วยกันนะคะ เมื่อเจ้านำสัตว์ตาบอดมาเป็นสัตวบูชาการทำอย่างนั้นไม่ผิดหรือ
하나님께서는요, 저는 것, 병든 것들 받지 않으시는 거예요. พระเจ้านะคะไม่ทรงรับสิ่งที่พิการหรือป่วยเหล่านั้นค่ะ 바로 하나님께 드리는 것 중에 병든 것, 저는 것이 무엇입니까? สิ่งที่พิการหรือป่วยที่นำมาถวายแด่พระเจ้าคืออะไรคะ 하나님께 이 온전치 않은 마음, 하나님께 대해서 이 나쁜 올바르지 않은 마음으로 드리는 것들, 이 병든 것, 저는 것들이죠. พระเจ้าไม่ทรงรับสิ่งที่เราถวายด้วยใจที่ไม่บริสุทธิ์หรือไม่เต็มใจค่ะ 여러분, 이 교회를 세우는 일은요, 이 구원받은 사람, 하나님의 백성만이 참여할 수 있습니다. การสร้างคริสตจักรขึ้นมาการมีส่วนร่วมในการสร้างคริสตจักรนะคะ จะเป็นผู้ที่ได้รับความรอดทำได้เท่านั้นค่ะ 이 거듭나지 않았다면 이 교회를 세우는 일에 드리는 모든 일들이 의미가 없는 겁니다. หากยังไม่ได้รับความรอดนะคะ การมีส่วนร่วมในการสร้างคริสตจักรและการถวายทุกอย่างจะไม่มีความหมายอะไรเลยค่ะ 하나님의 백성이라도 하나님께 기쁨으로 드릴 마음이 없다면 그렇다면 하나님께서도 기쁨으로 받으시는 것이 아닌 거예요. แม้จะเป็นประชากรของพระเจ้า แต่หากใจไม่มีความปรารถนาที่จะถวายพระเจ้าด้วยความเต็มใจนะคะ ก็จะไม่มีสิทธิ์ในการมีส่วนร่วมค่ะ 여러분, 자, 우리 시작할 때 읽었던 말씀인데 다시 한번 같이 읽겠습니다. นี่เป็นพระชนะที่เราอ่านกันไปตอนเริ่มต้นนะคะ เราจะอ่านด้วยกันอีกรอบค่ะ 같이 읽습니다. อ่านด้วยกันนะคะ แล้วให้พวกเขาสร้างสถานนมัสการสำหรับเรา เพื่อเราจะอยู่ท่ามกลางพวกเขา 여러분, 하나님께서는 이 교회를 세우는 일에 우리가 참여할 수 있는 기회를 주십니다. การที่พระเจ้าให้เราสร้างคริสตจักรนะคะ เพื่อให้เรามีส่วนร่วมในงานของพระองค์ค่ะ 그들을 시켜 나를 위하여 짓되 하나님께서는 우주도 만드신 분이신데 우리 구원받은 하나님의 백성들에게 성소 하나님의 교회를 만들 수 있는 자격을 주시고 참여할 수 있는 기회를 주시는 것입니다. ให้พวกเขาสร้างสถานนมัสการเพื่อเราจะอยู่ท่ามกลางพวกเขา คือพระองค์นะคะทรงมอบโอกาสให้เรานะคะ ได้มีการร่วมมือในการสร้างคริสตจักรของพระองค์ค่ะ 하나님의 임재 이 성막에는 하나님이 함께 하셨죠? 하나님의 임재가 있었습니다. และคริสตจักรนะคะก็เป็นสถานที่ประทับของพระเจ้าค่ะ 이 교회에 하나님이 우리와 함께 하시잖아요. พระเจ้านะคะทรงสถิตอยู่กับเราค่ะ 여러분, 그 일에 부득이함이 아니라 정말 하나님이 주신 은혜대로 우리가 기쁨으로 참여하였으면 좋겠습니다. อยากให้เรานะคะมีส่วนร่วมในงานของพระเจ้าด้วยความเต็มใจไม่ใช่ฝืนใจค่ะ 네, 오늘 출애굽기 이 마지막 부분 성막에 대해서 말씀드렸습니다. วันนี้เราได้กล่าวเกี่ยวกับพระวจนะในครั้งสุดท้ายเกี่ยวในบทพระธรรมอพยพค่ะ 네, 다음 시간에는 이 레위기에 나오는 제사에 대해서 함께 배우도록 하겠습니다. ในครั้งหน้านะคะเราจะเรียนเกี่ยวกับเดวินิติในการถวายเครื่องบูชาค่ะ 함께 기도하겠습니다. อธิษฐานร่วมกันค่ะ 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดา 저희를 구원하여 주시고 하나님의 몸된 교회를 세우는 일에 참여할 수 있는 기회 주신 것 감사드립니다. ขอบคุณพระเจ้าที่ทำให้เราได้มีส่วนร่วมในการเสริมสร้างคริสตจักรของพระองค์ 하나님, 아직까지 하나님을 만나지 못하고 지옥으로 가고 있는 너무나 많은 영혼들이 있습니다. พระเจ้ายังมีดวงจิตวิญญาณอีกมากมายที่ไม่รู้จักพระองค์ 교회를 통해서 생명이 태어나고 교회를 통해서 그 생명이 자라납니다. และดวงจิตวิญญาณเหล่านั้นจะต้องได้รับความรอดผ่านคริสตจักรและเติบโตขึ้นผ่านคริสตจักร 하나님 구원받지 않은 우리의 사랑하는 가족들 또 구원받지 않은 우리의 친구들이 교회에 와서 하나님의 말씀을 듣고 구원받을 수 있도록 도와주시옵소서. ขอพระเจ้าทรงช่วยให้คนที่เรารักเช่นครอบครัวเพื่อนๆได้มาฟังพระวจนะของพระองค์และได้รับความรอดผ่านคริสตจักรด้วยเถิด 계획되어 있는 집회들을 통해서 하나님을 만나고 하나님이 주시는 참된 기쁨을 깨달을 수 있도록 도와주시기를 기도합니다. ขอพระเจ้าทรงช่วยให้พวกเขาได้ตระหนักรู้ถึงความจริงผ่านแผนการที่เราจะจัดสัมมนาขึ้นด้วยเถิด 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. และอธิษฐานในนามของพระเยซูคริสต์ผู้ทรงรักเรา 아멘.